อุ๋งอิ๋งทำให้ขนลุกอีกแล้ว อุ๋งอิ๋งเฮ็ดหยังให้ขนลุก ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง แฟนคลับเอฟซีหล่าน้อยอุ๋งอิ๋งสู่ผู้สู่คนนะครับเด้อ มาพ้อมาพบกันทางช่องไทยซีเกตชาแนล ในเวลา 14 นาฬิกา 34 นาทีพี่น้อง แดดกะสลัวสลัวครับ ฮ้อนอบอ้าวในจักนิดนึง มื้อเช้าสีเย็นๆ ก็ดูแลเบิ่งแยงสุขภาพเด้อครับเด้อ ในช่วงนี้อากาศเปลี่ยนแปลง พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำก็เบิ่งแยงกัน เรื่องสุขภาพเนาะพี่น้องเนาะ มื้อหนึ่งมีสามฤดู สิบ่ให้เจ็บให้ไข้ให้ป่วยก็เป็นไปยากกับสำหรับคนเฮา มาเว้าฮอดจอดถึงเรื่องราวของสาวน้อยเพชรบ้านแพง คิวงานคิวการมื้อนี้ครับ สาวน้อยเพชรบ้านแพงเล่นที่บ้านโนนตาล อำเภอเมือง จังหวัดหนองคาย หรือว่าวัดโพธิสมภาร ในค่ำคืนนี้ครับ สาวน้อยเพชรบ้านแพงเล่นเต็มวง นำทีมโดยสาวน้อยมหัศจรรย์ อุ๋งอิ๋งเพชรบ้านแพง มื้ออื่นคือกันครับ น้อง วงหนึ่งวงสอง งานนี้มาพร้อมๆ กันครับ เจ้าภาพเจ้าการเจ้างานเนี่ย โอ้ย เอาใจเอฟซีแฟนคลับสาวน้อยไปเต็มๆ เนื่องจากว่าจ้างทั้งวงหนึ่ง จ้างทั้งวงสอง มาเล่นในงานเดียวกัน เทื่อแรกคาดการณ์ไว้ว่า สาวน้อยเพชรบ้านแพงจะได้ขึ้นเล่นบนเวทีสาวน้อยลำเพลินโชว์ เนื่องจากหยังครับ เนื่องจากสาวน้อยลำเพลินโชว์ว่างงาน เพิ่นก็สิรออยู่หน้างานก่อนว่าซั่น เว้ากันโดนเติบแล้วล่ะ เนื่องด้วยว่าไอ้สาวน้อยเพชรบ้านแพงติดการติดงาน สาวน้อยลำเพลินโชว์นี่ว่างงาน มื้อนี้เป็นมื้อว่างของสาวน้อยลำเพลินโชว์อีกมื้อหนึ่งครับ มื้ออื่นจั่งสิเป็นคิวงานสาวน้อยลำเพลินโชว์ มื้อแลงนี้เชิญชมสาวน้อยเพชรบ้านแพงครับ นำทีมโดยหล่าน้อยอุ๋งอิ๋ง เต็มทีมเต็มวงครับพี่น้อง มาเว้าฮอดจอดถึงเรื่องราวชวนขนลุก สำหรับหล่าน้อยอุ๋งอิ๋ง จั่งใดจั่งว่าชวนขนลุก มื้อคืนเกิดเหตุการณ์ทางไลฟ์สดของช่องแองจี้ลำเพลินออฟฟิเชียลนี่ล่ะ เป็นช่องช่างแต่งหน้าน้องอุ๋งอิ๋งนี่ เพิ่นไลฟ์สดขณะที่แต่งหน้าหล่าน้อยอุ๋งอิ๋ง เรื่องมาพีคในช่วงเกือบสิท้ายสุดแล้ว มันเกิดเหตุการณ์หยังขึ้นครับ เมื่อหล่าน้อยอุ๋งอิ๋งมืนตาขึ้นมา หลังจากที่ดัดขนตอกขนตา ขีดคิ้วเขียนตาเนาะ สังเกตเห็นมีคนยืนอยู่ข้างๆ หล่าน้อยอุ๋งอิ๋งถึงขนาดต้องก้มลงส่องเพื่อความแน่ใจ แล้วก็หันซ้ายหันขวา จนได้ออกปากถามแองจี้ว่า หล่า บอกแองจี้เนาะ บ่ได้ถาม บอก หล่าเห็นคนยืน หล่าเบิ่งในกระจกเห็นคนยืนอยู่ข้างหล่านี่ แองจี้ก็ว่ามันบ่แม่น มันเป็นไปได้บ่ อย่าเว้าหลาย ขนลุก หล่าน้อยก็ยังยืนยัน หน้าตาแตกตื่น อีหลี ใส่ชุดสีขาว เป็นเรื่องเล่าให้มิตรหมอแคนแฟนหมอลำได้คิดนำครับ คิดนำจั่งใด คิดนำเรื่องราวของหล่าน้อยอุ๋งอิ๋ง ตั้งแต่แรกเริ่มเดิมทีจะมีสิ่งลี้ลับ หรือว่าสิ่งอัศจรรย์เกิดขึ้นกับหล่าน้อยอุ๋งอิ๋ง มาแต่ฤดูกาลแรก ย้อนไปครับ คลิปช่องพ่อกานต์ชัยนี่ล่ะ มาเล่นอยู่กับเมืองอุดร จะบ่ผิดนะครับ น่าจะเป็นบ้านที่กำลังมีชื่อมีเสียงว่า อปปร ไล่ตลกลงนี่นะ น่าสิเป็นบ้านแถวนั้น หล่าน้อยอุ๋งอิ๋งย่างไป ไปไสครับ ไปร้านเสื้อผ้าผู้เฒ่า โดยที่บ่ฮู้มาก่อนเลย โดยที่หม่องหั้นเจ้าของบ่เคยมา มาเป็นครั้งแรก แต่ย่างไปร้านเสื้อผ้า ไปเลือกซื้อเสื้อผ้า จนพ่อกรรชัยท้วง มันมีแต่ของผู้เฒ่าเด้ เจ้าของร้านกะท้วงเนาะ พนักงานในร้าน หล่าน้อยอุ๋งอิ๋งก็ยังว่าผู้เฒ่ากะใส่ได้ นั่นคือเรื่องราวตอนแรกครับ ที่เกิดอัศจรรย์ขึ้น พ่อกรรชัยถามว่าฮู้โตบ่ว่าเจ้าของย่างไป หล่าน้อยอุ๋งอิ๋งก็ยังว่าบ่ฮู้ คือคิดอยากย่างก็ไปโลด พอฮู้โตอีกเทื่อก็ฮอดหน้าบ้าน หน้าร้านแล้ว แล้วสิ่งที่สองที่มาเว้ากันอยู่ทางบ้านการบ้านงาน นั่นก็คือ หล่าน้อยฮู้เรื่องราวล่วงหน้า หล่านึกว่าพ่อสิมา พ่อกะมา นั่นคือเหตุการณ์ของหล่าน้อยอุ๋งอิ๋งตั้งแต่พุ้นครับ แล้วก็มามีเหตุการณ์ที่พ่อยศฮ้องขึ้น ขณะที่ส่งอีหล่าน้อยอุ๋งอิ๋งขึ้นบนเวที และหล่าน้อยอุ๋งอิ๋งก็ฮ้องอยู่เทิงเวที ฮ้องไห้ น้ำตาซึม ที่ใส่ชุดลายไทยในมื้อนั้น เหตุการณ์หลายสิ่งหลายอย่างครับ มาผสมปนเปกัน พี่น้องคิดนำว่าหล่าน้อยอุ๋งอิ๋งมีอะไรที่ไม่เหมือนคนทั่วไป ธรรมดา ธรรมดาครับ เด็กน้อยธรรมดา แต่มีความพิเศษแตกต่างจากคนอื่น เด็กน้อยสมัยนี้ รุ่นราวคราวเดียวกับหล่าน้อยอุ๋งอิ๋ง เว้าแต่มื้อวาน สามารถสิมาสนใจเรื่องราวของเปาบุ้นจิ้น แม่นบ่ครับ แต่อุ๋งอิ๋งเคยดูเคยเบิ่ง อีกหลายๆ เรื่องราวที่หล่าน้อยอุ๋งอิ๋ง บ่ว่าจะเป็นการเว้าการจากะบ่คือเด็กน้อยยุคปัจจุบัน เด็กน้อยรุ่นราวคราวเดียวกัน จะมีความที่แตกต่างกัน นั่นคือเรื่องราวที่น่าขนลุกสำหรับอีหล่าน้อยอุ๋งอิ๋ง นำมาเล่า นำมาฝากพี่ตอนน้องเอาไว้แต่เพียงส่ำนี้ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยงเด้อครับเด้อ พ้อกันคลิปหน้า สบายดีครับผม